สวัสดีค่ะ ช่องรัตดาชีวิตในต่างแดนค่ะ เนี่ยบินมาจากไทยแลนด์มาช่วยเก็บเห็ดนะคะเนี่ย ใส่เสื้อสีน้ำเงินนี่ หมวกขาวๆ เนี่ย ตอนนี้หลังจากที่เราเดินป่ามาตั้งแต่ตอนเช้าเลยค่ะ เราก็มานั่งโสเหล่กัน นั่งกินข้าวนะคะ พี่รัตดาไม่ได้ถ่ายเอารูปเอาให้ดูค่ะ ดูท้องฟ้าไปก่อนนะคะ สวยงามค่ะ ผู้ลางคนไปส่งจดหมายอยู่ตู้ขี้หมา บ่เคยได้ยิน จำเป็นมากเลย เมืองไทยมันมีไหมล่ะตู้ขี้หมาล่ะ ไม่มีเด้ โอ้ ตู้สีแดงเนาะ แม่น มันคือตู้ไปรษณีย์อีหลีล่ะ มันคือเนาะ อ๋อ ไม่ ที่นั่นเขาไม่ได้เปิดอย่างนั้นเลย เขาสอดใส่ เอามือหยุ่งเข้าไปเลย เออ สอดใส่ก็มี ใช่ ใช่ โอ้ เอาส่งจดหมายหาแม่ใส่ตู้ขี้หมา โอ้ย เนาะ เดือนสองพันสองเดือนแบบตู้คือบ่ได้มีบ่ได้ เรามาเดินเข้าป่าไปหาเก็บเห็ดผึ้งหวานกันค่ะ หรือว่าจะเป็นเห็ดเก๋าลัก เห็ดอะไรก็เอาค่ะ ถ้าเจอ สวยงามจริงๆ เลย เป็นแถวนะคะนี่ ถ้าเห็ดขึ้นแล้วมันจะมองเห็นตั้งกระปุกกระปิอยู่ไหม ป่าอังกฤษค่ะเพื่อนๆ สวยจริงๆ ป่านี้จะเป็นป่าสนนะคะนี่ เขาปลูกเป็นแถวเลยค่ะ แต่ว่าเห็ดยังไม่ขึ้นมาค่ะ เดี๋ยวรออีกสักหน่อยนะคะ เดินไปแล้ว เดินไปแล้วไกลมากเลย มันยังไม่ขึ้นมาเด้ ดาริ่ง อาจจะใช่นะ อาจจะใช่นะ ดาริ่ง มันมีแต่แบบแก่ๆ เนาะ น้องมิ้นเนาะ น้องดิว ฟ้าไปทางไหนแล้วอ่ะ เอาแล้วเขาจะ มา มา ไหน เขาไปไหน เขาไปทางไหนนี่ เขาไปตรงไปนู่นจ้ะ ตามเขานี่แหละ นั่นก็คือน้องมิ้นเด้อจ้ะเด้อ เดี๋ยวเด้อ น้องไม่เก็บเหรอลูก น้องได้หรือยัง หนูได้แล้วค่ะ พี่เก็บเลยค่ะ หนูได้หกดอกเอง โอ้ ไป มาได้ผลเอ้ย ได้ตั้งดอกหนึ่ง อุ้ย สองดอก อีแม่ คือบ่ เดี๋ยวแล้วจ้ะ อย่าเพิ่ง อย่าเพิ่ง เดินไปเดินมาก็มาเจอเห็ดผึ้งหวานจริงๆ ค่ะเพื่อนๆ ก็เลยออนซอนมากเลยค่ะ นี่สวยงามเลย มาเบิ่งแม่นี่นะ ไหนบอกแล้ว เฮ้ย สวยด้วย นี่นะ มาดูเลย ดอกงามได้ถ้วยหนึ่งเลยนี่ โอ้ย คุณปอน ทำไมคุณ เห็นไหม คุณปอนจ๋า คุณปอนเก็บไว้ให้พี่รัตดาด้วยนี่พุ้นน่ะ โอ้ งามงาม โอ้ โชคดีเลยเนี่ยนะ ให้ดูท้องเขาดิ เออ สวยสวย มีจะมีหาเรื่อยๆ จ้ะ นะ ใช่ไหม ต้องดูไปนะเด้อ จ้ะ จ้ะ ถ่ายรูปก่อน โอ้ย ยังว่าเอาก่อน น้องมิ้นสิมาหยาด น้องมิ้นเพื่อนอะไรดูน่ะ นู่นน่ะ นู่นน่ะ น้องมิ้นจ๋า โอ้ ขนาด สามดอก โอ้ย งาม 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 มันจะดอกใหญ่ค่ะเพื่อนๆ แถวนี้นะ อันนี้จะเป็นเห็ดเก๋าลักเลย เอ๊ะ มันเป็นแฟมิลี่เลยเนี่ย มันสามดอกจ้ะ ไม่ใช่สองดิ สามดอกเลยจ้ะ เนี่ย เก็บ เก็บ เก็บไหนบ้างเนี่ย เฒ่าเลย เฒ่ากะซ่าง โอ้ย ยังขาวอยู่จ้ะ เห็ดเผิ้งเกาลัดจ้ะ ดอกบักใหญ่เลย เก็บค่ะ เก็บ ดอกนี้มันสวยจ้ะ ต้องเก็บ เจอแล้วจ้า ดอกงามๆ เลย อันนี้เห็ดอีหยังนี่ เห็ดเกาลัด โอ้ย สวยๆ โอ้ย มันงามแท้ว่า ขอถ่ายรูปแหน่ อย่าพึ่ง อย่าพึ่ง เจออีกแล้วจ้ะ โอ้ย มันงามสุดยอดเลยจ้ะ ดอกนี่นะ นั่นนะ โอ้ย อันนี้นะ เห็ดเผิ้งเกาลัดจ้ะ เนี่ย ดีดดองไปเลย แต่ว่าอันนี้มันมีแมลงกินแล้วจ้ะเนี่ย มันเอาแปลนมันก็น่าเก็บเด้ เห็นบ่ เออ มันให้เจ้าได้ละ Thank you เห็นมัน Thank you เฮ็ดหาง่ายบ่ซั่นน่ะ เจ้าป่าเจ้าเขาเอ้ย ขอบคุณหลายๆ จ้ะ เบิ่งแหน่ โอ้ย น้องมิ้นมาเบิ่งแหน่ หั่น หั่นน่ะ ไหนดูสิ หั่นน่ะ ขึ้นเร็ว น่ารักเนาะ ฮะ โอ้โห ฮ้อนอีหลีอะจ้ะ มันหาบ่ยากเลยค่ะ นี่มันสั่นกุจูกิจีอยู่หรอก มีสองดอกด้วยค่ะคุณเดี่ยว ตรงนี้มีลูกมันด้วย จ้ะ มันมีลูกมันด้วยตรงนี้น่ะ นี่ อันนี้ก็น้องมิ้นนี่นะ คนข้างบ้านนี่ เอาผู้ใดเตะมันเหรอพี่น้อง ท้องใส่ก็ซัดมันกัด แบบนี้ก็เอา อย่าเฝ้า อย่าเฝ้าแล้วว่า เอา อย่าเฝ้า อย่าเฝ้า มาดูเลย โอ้ย หาไปหามาก็เห็นอยู่เด้นี่ นี่เด้ นี่เด้ นี่ก็ได้นี่ ว่ามันยังเหลืออยู่สิ เห็ดจ้ะ นั่นเด้ โอ้ย งาม มาดูเลย มาดู นี่ไง เจออีกแล้ว ย่างไปย่างมาก็เห็นนะ ไอ้ดาบอกว่า ไอ้ดาบอก นี่ไม่เห็นอย่าง ไม่เห็นดอกหินหรอ เอาก็นึกว่ามันอันนี้หยังก่อน หาอีกแม่ หาอีกแม่ ไหนดิว พี่บอลบอกได้ดอกหนึ่ง เก็บให้ว่านี่ เก็บไว้ตัดขาไหม น้องดิวได้อีกอย่างหนึ่ง ดิวเอามาเคียงกันเนี่ยอะ เอามาใกล้ๆ กันนะ เห็นดาวเคียงเดือน ฉันเตือนความจำ พี่ปอนชี้ให้ โอ้ เขาน่ารักนี่นะ นี่แหละ สวยมากเลย แม่นหยังนี่ เห็ดหยังนี่ เห็ดเผิ้ง เห็ดเผิ้งเกาลัดเลย โอ้ เห็ดเผิ้งหวานเด้นี่นะ เกาลัด เกาลัดที่ขายไง นั่นเองเผิ้งอันนี่ล่ะ เผิ้งคาไล่เผิ้งหวาน เผิ้งคาไล่ เผิ้งคาไล่ไปชอบ มีแต่ดอกตุ่มๆ อยู่ ผุ่นอยู่ หอยกะไข่ก็ ว้าว สองดอกนะ นี่อัน